খাতারনাক ট্রাক দেখি। ইটা তো আমরার ইন্ডিয়ার লাগেরও না, ইটা কিতার ট্রাক। এক্সপিরিয়েন্স ভালা অর গাইস, কর্নারগুলা তো একদম হেভি। ও হো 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 হো। খাতারনাক। ও, অরুণাচলর ফিল দিলার ই রাস্তাটায়, বুঝছো তো? মই শর্টকাট যাম বুলি এইফালে সোমাই গেলো। হ্যাঁ? ইউটিউবাৰ? অ, ইউটিউবত ভিডিঅ' বনাওঁ আৰু। আপুনি এইফালে আহক, এইফালে কামনি তিনিআলি পাব যে, সেইফালে ক্ৰছ মাৰি দিব হা। অ। ক্ৰছ মাৰি সেই শুকানী হৈ পিনে তাক বাহাদুৰ চাৰিআলি ওলাই আহিব। আৰু বৰডুবি যোৱাৰ ৰাস্তাটো কোনটো বাৰু? বৰডুবি এই ৰোডটো চিধা নে টাৰ্ণিং মাৰি পিনে চিধা নাহলি আহি পিনে বৰডুবি। মই বহাত পাইছোঁ। বহাত। অ। পোনে গৈ যে, পোনে গৈ আপুনি এইফালে গৈ বাওঁহাতে যাব দেই। সোঁহাতে নে বাওঁহাতে? সোঁহাতে। এইটো তিনিআলি, তিনিআলি, অ। কামনি তিনিআলি দেই। অ। এইফালে ঘূৰিব, অ। অলপ দূৰ গৈ ৰাস্তাৰ মানে হেৰি আছে, অ। তাত 50 পাই যাব। একদম বৈজলংগী ৰাজগড় হৈ মাকুম পাব, তাতে গুচি গ'লে যাব। অ, মাকুম পাই যাম ন? অ। অ, ঠিক আছে, মাকুম পাই গ'লে হৈ যাব। ধন্যবাদ দেই। নতুন রাস্তা ভারি পড়ি গেছে আমার উপরে, বুঝছো তো? একদম মানে মানষরে জিগাইতে জিগাইতে আমার মাথা খারাপ অই যায়। যদি আমি মেইন রোডেদি যাইতাম, অত সময় পাই গেলাম না আমি কি জানি। হাই গাইস, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেট টু ইউটিউব চ্যানেলে তোমরা সবাই আমি স্বাগত জানাই। আজকে ফার্স্ট টাইম মানে নতুন জাগাত যাইয়ার মানে, সো নতুন জাগাত যাইমু, নতুন রাস্তায় যাইমু। সো তোমরারে ভাবলাম যে আমি তোমরারে একটু আমার লগে লগে তোমরারেও একটু এক্সপ্লোর করাই আনি। সো অখন আমি আছি জয়পুর রোডো। জাগাটা দেখরায় তো একদম পুরা বড়িয়া, মানে একদম পুরা গাছ গাছালি একদম পুরা রাস্তার সাইডে সাইডে আছে। আর গরমর লাগি মাততে পারলাম না, হেরান অই গেছি, বুঝছো তো? বাইক চালাইয়া মানুষ হেরান অয় নি, আমি হেরান অই গেছি। আর ওটাই আর কি। তো চলো, অখন আমি জয়পুর রোডো আছি, আর কোন জাগাত যাইয়ার আমি কই দেই তোমরারে। আমি যাইয়ার ডিগবৈ ভিয়া তিনসুকিয়া। তো চলো, মামাতারাও আমারে দেখে দেখে যাইরা, পুলিশ মামাতারাও আমারে দেখে দেখে যাইরা ওদিকে। আর অন্য মানুষর তো রিয়াকশন একদম তাগড়া তাগড়া রিয়াকশন পাওয়া যায়, মানে ভাবের কোন সেলিব্রিটি আইছে নাকি, ওরকম ভাবের। আমারও ফিল অর, আমিও একটা বহুত বড় সেলিব্রিটি, বুঝছো তো? তো চলো, গরমে ফাটাইলার, একদম ঘাম বাইয়া পড়ের, বুঝছো তো? চলো, আরেকটা মজবুরি প্রায় কিতা করছে, বাইক আমি তেল ভরাই লাগাইছিলাম, মানে ঢুকাইছিলাম তেল ভরাইবার লাগি, আর পিছন দিয়া মারিছে, আমার রিফ্লেক্টরটা ভাঙ্গি ফালাইছে। অখন ইটারে আবার নতুন করি চেঞ্জ করতে লাগবো। বাকি বাইক দেওয়া না দেওয়া এটা সমান অইতাছে, বুঝরায় তো খেলটা। অ্যাকচুয়ালি আমি ব্লগ ভাবছিলাম আগে থেকে স্টার্ট করবো, বাট না পারছি না, আর দেরি অই যার। সো আর বারাই গেছি, বারাইয়া আইয়া ডাইরেক্ট প্রথম বাইক ধোয়াইছি, বাইক ধোয়াইয়া আইয়া তেল ভরাইছি, তেল ভরাইয়া তারপরে এখানে আমি রকছি ব্লগটা স্টার্ট করবার লাগি, ঠিক আছে? তো চলো, অখন আগে বাড়ি নতুন রাস্তা দিকে যাইমু। তো আমিও ফার্স্ট টাইম মানে গেছি না, ও সেই জায়গাটা যাইমু, আরও নতুন রাস্তা দিকে যাইমু। তো চলো, তোমরা আমার লগে একটু এক্সপ্লোর করো। খাতারনাক ট্রাক দেখি। এটা তো আমরার ইন্ডিয়ার লাগেরও না, এটা কিতার ট্রাক, অয়েল ইন্ডিয়ার আমার আইডিয়া। আর পাইছি এই জয়পুর তিনিআলি, এখানে একটু জল উল খাইতে লাগবো, গরমে ফাটাইলার, বাইক চালাই কিন্তু ঘাম বাইয়া পড়ে, কিতা করবা এখন? কারো পানি বোতল এটা দেখো। জানে আরাম পাইবো ওখানে। তো বন্ধুরা, আইয়া পাইছি নেপকো ব্রিজ। আর দেখো ব্রিজটা একেবারে কত সুন্দর লাগের দেখতে। এখানে অ্যাকচুয়ালি বিকালবেলা ফটোশুট করতে একদম সুন্দর আছে জায়গাটা, একদম খুব বড়িয়া, মানে দেখতে বহুত সুন্দর, ফটো খুব সুন্দর সুন্দর আয় গেল বিকালবেলা। আর এই রাস্তাটায় টিপামও যাই, যেটা ব্লগ আমি অলরেডি বানাইছি, তোমরা যে যে দেখছো না, আই বাটনও দেখিলিতে পারবায় গিয়া, আমি দিলাইমু। আর ওই যে একটা, এটা হলো monastery, Buddhist monastery. আইছি কেন, আমি ব্লগ বানাইছি না, বাট আইছি। এই রাস্তাটা যায় টিপাম, আর এই রাস্তাটা যায় ভাদৈ পাঁচালি, ভাদৈ পাঁচালির থেকে একটা যায় ডিগবৈ, একটা যায় তিনসুকিয়া। তো আমি যাইমু এখন তিনসুকিয়া, তিনসুকিয়া থেকে অন্য রুটে যাইমু ডিগবৈ, ঠিক আছে? গাইস, গাইস, অনেকদিন পরে আইছি, রাস্তাগুলা ভালা আছলো না, আর অখন রাস্তাগুলা ভালা অইগেছে, তো একটু পাজুল লাগি গেছি আর কি। রাস্তাটা অ্যাকচুয়ালি কুনটা, আর এখানো কিতা কইছি রে বাবা, তেলর খাদান, সব দিকে খালি তেলেই তেল, তেলেই তেল, একদম ভাই। আগের থেকে একদম জায়গাগুলা মানে প্রায় 3 বছর আগে আমি আইছলাম এই সাইডে, তখন রাস্তাঘাটগুলা একদম খাসা আছলো, বাট অখন তো রাস্তাঘাট একদম পুরো পাকা অইগেছে, যার লাগি মানে বুঝা যার না, মানে আমি মানে অ্যাকচুয়ালি পাজুল লাগি গেছি। এই রাস্তার নামঘর প্রায় 10-12টা আইবো, একটুক দূর পরে পরে খালি নামঘর, নামঘরর মানে সাইনবোর্ড লাগাইল থাকে একটুক দূর পরে পরে। এখানো ঠাকুরর ভক্ত বহুত আছইন, এর লাগিয়াও। তো গাইস, ফাইনালি আইয়া পাইলাম ভাদৈ পাঁচালি। এখান থেকে আমি এখন রুট চেঞ্জ করিয়া তিনসুকিয়ার দিকে রওনা দিমু। সো গাইস, আইয়া পাইছি এখন নাহলিয়া। ফার্স্ট টাইম আইছি, পাজুল লাগি গেছি, কয়েকজনরে জিগাইলাম, তারপরে ওটা তিনচুকীয়া যোৱাৰ ৰাস্তাটো কোনটো বাৰু? তিনচুকীয়া? এইটো চিধাটো ন? চিধাটো নহয় জানো? বাপরে গাইস, ইলা পাজুল আমি আমার জীবনো লাগছি না রাস্তারে লইয়া। বাপরে, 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 বাপ। ম্যাপ অন করছি, ম্যাপে আরো দূরর রাস্তা দেখাই দিলা। এখন অত দূরে আমি এখন আবার বাড়ি দিকে ঘুরিয়া যাইতাম নি? আবুল তাবুল ম্যাপেও দেখাইলা। ভাদৈ পাঁচালি থেকে এইটা রাস্তা তিনচুকিয়া যাওয়া যায় বুলে আমি শুনছিলাম। সো আমি আইলাম আর আইয়া ও অত পাজুল লাগলাম, মানে এটা আমার ফার্স্ট টাইম, মানে এদিকে আমি কোনোদিনও আইছি না, এদিকে ওরকম জিগাই জিগাই আইতে লাগা হইছে। আর ম্যাপেও মানে সহি মানে ইয়েটা দেখায় না আর কি, এক্স্যাক্ট ইয়েটা দেখায় না, উল্টা ঘুরিয়া যাওয়াটা হে দেখার। তখন আমি যাইতাম শর্টকাট, আবার লং কাটে যদি দেখাই দিয়ে আমার ম্যাপে তো কিরকম চলবো? ও। আপুনি চিধাই যাওক। অ। চিধা গৈ পিনে যে, অ। এই কামনি তিনিআলি ভিতৰৰ পিনে যাব। অ, ভিতৰত। এই বৰডুফি পিনে যাব। বৰডুফি হৈ গ'লে অলপ দেৰি নহয় জানো? দেৰি হ'ব। মই শ্বৰ্টকাট যাম বুলি সেইফালে সোমাই গ'লো। নেকি? হা? ইউটিউবাৰ? অ, ইউটিউবত ভিডিঅ' বনাওঁ আৰু। আপুনি এইফালে আহক, এইফালে কামনি তিনিআলি পাব যে, সেইফালে ক্ৰছ মাৰি দিব হা। অ। ক্ৰছ মাৰি সেই শুকানী হৈ পিনে তাক বাহাদুৰ চাৰিআলি ওলাই যাব। আৰু বৰডুবি যোৱাৰ ৰাস্তাটো কোনটো বাৰু? বৰডুবি এই ৰোডটো চিধা নে টাৰ্ণিং মাৰি পিনে চিধা নাহলীয়া হৈ পিনে বৰডুবি। আৰু চিধা এইটো টাৰ্ণিং সেইফালে সোমাই দিলে যে, এইফালে শুকানী হৈ পিনে যাব পাৰিব। আচ্ছা, আচ্ছা, ঠিক আছে, thank U, thank U. হে, হে, হে? ক'ত যাম কৈছে আপুনি? মই তিনচুকীয়া যাম। তিনচুকীয়া? তিনচুকীয়া, অ। তিনচুকীয়া চত গ'লে মানে বৈজনী আছে এইফালে। ক'ৰ পৰা আহিছে? মই বৰহাটৰ পৰা আহিছোঁ। বৰহাট। অ। পোনে গৈ যে, পোনে গৈ আপুনি এইফালে গৈ যাম, বাওঁহাতে যাব দেই। সোঁহাতে নে বাওঁহাতে? সোঁহাতে। ধন্যবাদ দেই। বাপ রে, বাপ রে, বাপ, নতুন রাস্তা আইলে ও নি। ম্যাপেও ধোকা দিলাইছে আজকে, আর কিতা হইতো। অ্যাকচুয়ালি আমি এই রাস্তাটা hour main reason হইল কি, আমি জানতাম না এই রাস্তাটা কোন দিকে মানে তিনসুকিয়া যায়। শর্টকাট বুলে শুনছি, বাট কোন দিকে যায় এটা জানি না। এর লাগি আজকে আমি কই না, ওদিকেও যিতাম আমি। নতুন রাস্তা বাড়ি পড়ি গেছে আমার উপরে, বুঝছো তো? একদম মানে মানুষরে জিগাইতে জিগাইতে আমার মাথা খারাপ অই যায়। যদি আমি মেইন রোডেদি যাইতাম, অত সময় পাই গেলাম না আমি কি জানি, বুঝছো তো? এক্সপ্লোর নতুন রাস্তা তো আমার উপরে বাড়ি পড়ি গেছে। সো চলো, কিচ্ছু না, পাই গেছি, আরও বেশি দূর না এখান থেকে, একটু দূর আছে। সো আমি ফার্স্ট যাইমু মাকুম, মাকুম গিয়া আমরার দাদার ঘরো ঢুকমু, একটুক রেস্ট লইমু, তারপরে একটুক রেস্ট লইয়া চিন্তা করমু কিতা করা যায়, বুঝছো তো? বাকি গাম পড়ের বাইয়া, ওই যে দেখো, ঠিক আছে, চলো। গাইস, নতুন নতুন জায়গা দেখতে পাওয়া যায়, বুঝছো? রাস্তা এখানে একদম পুরা মাখন, কর্নারগুলা তো একদম heavy. Wow, corner দেখরায় তো। ও হো হো হো। খতরনাক। অরুণাচলর ফিল দিলা এই রাস্তাটায়, বুঝছো তো? ওয়াও, বাগানে বাগানে যাওয়ার এক্সপিরিয়েন্সটাই মজা, বুঝছো? গণেশ পূজা চান্দা। গণেশ পূজা চান্দা। কি দি দিবা? মই তো ফাৰ্ষ্ট টাইম আহিছোঁ এইটো ৰাস্তা দি। এইটো ফাৰ্ষ্ট টাইম আহিছোঁ। এইটো ফাৰ্ষ্ট টাইম আহিছোঁ। যিমান দিবা দি দি আৰু। 20 টকা এটা দিলে হ'বনে? ফাৰ্ষ্ট টাইম আহোঁতে এই ৰাস্তাত। পূজাত আহিবা। অঁ, ঠিক আছে। ঠিক আছে। পূজাত আহি যাব, ছেকেণ্ড টাইম হৈ যাব। আচ্ছা, আচ্ছা। এরকম ডোনেশন তো আমি আজ ফার্স্ট টাইম দিছি, গাইস। কইছি না, আজকে নতুন এক্সপিরিয়েন্স অইব। আজকে নতুন এক্সপিরিয়েন্স বালা করি অইছে। ভাই গো ভাই। রইদে এইদিকে জান ফাটাইলা। So guys, finally আইয়া পাইছি মাকুম। জানো জান আইছে হালা রে। আজকে কিছু আসলো না কিতা মাকুম, ভগবান জানে। ফাইনালি আইয়া পাইছি আতান্তর গাইয়া, হ্যাঁ? তো গাইজ, আছি আমি এখন ডিগবৈ রোডো, ডিগবৈ যাইতে পারাইছি। অল্প দেরি রেস্ট লইছি আর বৌদি তারা ঘরো ঢুকিয়া, আর একটু কাজ আছলো, ওটাও করছি। তো ওটা লাগি অল্প দেরি অইছে আরো। সো এখন টাইম অইছে 5টা, আর ডিগবৈ এখান থেকে প্রায় 25 কিলোমিটার, প্রায় 1 ঘন্টার কাছাকাছি লাগবো। আর এরকম স্পিডে যদি যাওয়া হয়, তাহলে তোমার ধরে নাও আধা ঘন্টা মতন লাগবো এখান থেকে। এই ভালো এই খারাপ, ও প্রেম মানে মিষ্টি পাপ। চলো মনে মনে দিয়ে ফেলি রূপ, তুমি আমি মিলে। দুজনেই মনটাকে, ও বেঁধে ফেলি সাত পাকে। চলো ছোটখাটো করি ভুল চুক, তুমি আমি মিলে। সাজিয়েছি ছোট্ট এক ফালি সুখ, রাজি আছি আজকে বৃষ্টি নামুক। তুমি আমি ভিজবো দুজনে খুব বর্ষা দিনে। এই ভালো এই খারাপ, ও প্রেম মানে মিষ্টি পাপ। চলো। তো গাইজ, ফাইনালি আইয়া পাইলাম টেংরাই মহানগর, বুঝছো? সামনে আছে টেংরাই মহানগর, তারপরে ডাইরেক্ট ডিগবৈ। এখান থেকে অ্যাপ্রক্স 5 কিলোমিটার বা 6 কিলোমিটার ওরকম কিছু একটা হইব। তুমি আমি ঘর থেকে যাযাবর, যাচ্ছি চলে। ও। Welcome to Digboi. Finally, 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 পাইছি আইয়া ডিগবৈ। এখান থেকে স্টার্ট হয়ে যায় ডিগবৈ। বেঁধে ফেলি সাত পাকে। চলো ছোটখাটো করি ভুল চুক, তুমি আমি মিলে। সাজিয়েছি ছোট্ট এক ভারী সুখ, রাজি আছি আজকে বৃষ্টি না ঘুম। তুমি আমি ভিজবো দুজনে খুব, ভরসা দিলে। তো গাইজ, সন্ধ্যা হয়ে গেছে, আমি আর চাইরাম না যে ব্লগটা অল্প আগ বাড়াইতাম। তো আশা করি তোমরা ব্লগটা ভালা পাইছো। যদি ব্লগটা ভালা পাইছো, তবে like, comment, share, subscribe করে দিও। আর আজকে ব্লগটা আমি অনো এন্ড করলাম। ওকে, বাই বাই।